ஓம் நம சிவாய, சிவாய குரவே நமஹ, ஓம் சுபங்கர்யே நமோ நமஹ. வாகர்தாவிவ சம்பிருக்தோ வாகர்த பிரதிபத்தையே ஜகத பிதரோ வந்தே பார்வதி பரமேஸ்வரோ. ஓம் நம சிவாய. ஓம்கார மந்திர சம்யுக்தம் நித்யம் தியாயந்தி யோகினஹ, காமதம் மோக்ஷதம் தஸ்மை ஓங்காராய நமோ நமஹ. சிவம் சாந்தம் ஜெகந்நாதம் லோகானுகிரகாரகம் சிவமேகம் பரம் வந்தே ஷிகாராய நமோ நமஹ. சர்வே பக்த ஜனாஹ சுகினோ பவந்து. ஓம் நம சிவாய. அந்தர்க்கி கூட சிவராத்திரி யொக்க விசிஷ்டத குறிஞ்சி செப்படம் ஜருகுதோந்தி. முந்துகா நா பேரு ஸ்ரீ துக்கிரால யாஜ்ஞவல்க திலீப் குமார் சர்மா, சுபங்கரி வியவஸ்தாபுகலம், தேவி உபாசனா பொருளம். மேமு சிவுடு மீத நித்யமு கூட அநேக விதமுலைனட்டுவண்டி பிரவச்சனாலு செப்படம் ஜருகுது உண்டேதி. ஈ மார்க்கமுலோ சிவுடிக்கு அதி இஷ்டமைனட்டுவண்டி காலாலு கொன்னி உண்ணாய். மனமு பிரதிரோஜு கூட மானவுடு உதயான்னே சூரியோதயாத் பூர்வமே லேச்சி சூர்யாஸ்தம அயேந்த வரைக்கும் மானவுடு யொக்க சரீரமுலோ ஏ விதமைனட்டுவண்டி பரிபக்வத அண்டே டெவலப்மெண்ட்ஸ் உண்டூ உண்டாயோ, வீட்டு துவாரா சிவுடி அனுகிரகமும் பக்தவாழி மாணவுல மீத உண்டுந்தி அனு செப்பி சாஸ்திரமுலோ வேதமுலோ கூட செப்பப்படிந்தி. தானிக்கே ஷட்காலமுலு அண்டே ஆறு காலால பாட்டு சிவுடு ஈ யொக்க மனக்குண்டேட்டுவண்டி 24 கண்டல சமயான்னி ஆறு காலாலுகா பாகிஞ்சடம் ஜருகுத்துந்தி. தாண்ட்லோ முக்கிய காலமும் அனைதி ஏதி உண்டது, பிரதிதி முக்கிய காலமே. உதயான்னே 5 கண்டல நிச்சி 7 கண்டல தாக்கா தான் சூரியோதயாத் பூர்வ காலமும் அண்டாம். 7 கண்டல தர்வாத சூரியோதயாத் காலமும் அண்டாம். தர்வாத மாத்தியானிக காலமும் மத்தியானமும் 12 கண்டல நிச்சி 3 கண்டல மத்தியன மத்தியானிக காலமும் அண்டாம். அதே விதமுகா சாயங்காலமும் ஏதைத்தே கனக ஈ 3 கண்டல நிச்சி 6 கண்டல உண்டோ அதந்தையும் கூட சாயம் சமயமும் அண்டாம். 6 கண்டல நிச்சி மரளா 9 கண்டல தாக்கா கோதூளிகா சமயமும் அண்டாம். ஈ யொக்க கோதூளிகா சமயமும் சாலா விசேஷமானது. மனமந்தரமும் என்னோ விஷயாலோ சூஸ்தூ உண்டாம். சத்யநாராயண சுவாமி வர்த்தாலு சாயங்காலம் சேஸ்தே விசேஷமண்டி அனி. ஆ சாயங்காலமே கோதூளிக. கோவுலு உதயான்னே மேத்தக வெள்ளி அவி சக்ககா தினி ஆ யொக்க யஜமானி அண்டே வாட்டி உன்னவட்டிக்கு வாட்டி உன்னட்டுவண்டி ஏதைதே வியவஸ்த உண்டுந்தோ அண்டே வாட்டினி சமகூர்ச்சேட்டுவண்டி பிரதேசமும் அக்கடிக்கு அவி திரிகி ராவட்டம் ஜருகுத்து உண்டுந்தி. தத்வாரா ஆ யொக்க கோதூளிக கோவுலு மல்லி சக்ககா உதயம் நின்சி அந்த ஆயுர்வேதிக்கல மூலிகல நீயு கூட தினி திரிகி வாட்டி கூட்டிக்கு சேருக்கிற சமயமும் சாலா விசேஷம் டண்டி. விஷ்ணுமூர்த்தி பரமேஸ்வருடு லோக சஞ்சாரம் சேசே சமயம் காபட்டி அது சாலா விசேஷமான சமயம். தாரி தர்வாத ராத்திரி சமயமும் 9 கண்டல நின்சி 12 கண்டல வரைக்கும் ராத்திரி காலமும் அண்டாம். ஈ யொக்க காலமும் மரளா 12 கண்டல நின்சி உதயம் 3 கண்டல தாக்கா பிராமி முகூர்த்தமும். ஈ யொக்க அத்தமைனட்டுவண்டி அவகாசாన్ని ஷட்காலములో பகவந்துடு மனందరికీ ఇచ్చాడు. అందరికీ అన్ని వేళలా కుదరదు కదా. ఎంతో ఒత్తిడితో మనము ఉన్నటువంటి సాంసారికమైనటువంటి జీవితంలో ప్రతిరోజు మనము కొన్ని చేయలేకపోతాము. కానీ మహాశివరాత్రి అంటే 7 నెలల తర్వాత మాఘమాసములో మనకు వస్తుంది సంవత్సరముకు ఒకసారి శివరాత్రి. ఆ యొక్క శివరాత్రి రోజున షట్కాలములు 6 కాలాల పాటు చక్కగా ఎవరైతే గనక ఆ ఈశ్వర నామస్మరణ చేస్తారు, అందరికీ అభిషేకం చేయడానికి కుదరదు, అందరూ కాశీకి వెళ్ళటానికి కుదరదు, అందరూ శివాలయంకి వెళ్ళటానికి కుదరదు, మనము ఉన్న స్థలములోనే ధ్యానములో కూర్చుని యోగములో కూర్చుని నీకు ఉన్న శక్తి అనుసారముగా నీవు శివాన్ని నామస్మరణ చేయాలి. పంచాక్షరి నామము ఓం నమ శివాయ. నీకు కొంత శక్తి ఉంది ఏదైనా ఒక దేవాలయంలో ఆ కాలం పాటు వెళ్ళి అభిషేకం చేయటము, నీకు ఇంకా శక్తి ఉన్నది 6 కాలాల పాటు అభిషేకం చేయటము. అయ్యా దీనివల్ల మీకు ఏమిటి లాభము అని మనం అనుకుంటాం. శివుడికి చేయటం ద్వారా ఈ 6 కాలాల ద్వారా మనం చేయటం ద్వారా ఒక్కొక్క కాలము ఒక్కొక్క స్థితిని మనిషికి ఇస్తూ ఉంటుంది. ఉదయాన్నే 5 గంటలకు మీరు చేసినట్లయితే కనుక బుద్ధికి సంబంధించినటువంటి దోషములు ఏమున్నా కూడా తొలుగుతాయి అని చెప్పి శాస్త్రం చెప్పింది. అదేవిధముగా సూర్యోదయం ప్రారంభమైనప్పటి నుంచి ఎవరైతే కనుక అభిషేకం
ఉండటం చేస్తారో అట్టి వారికి గృహములో గ్రహబాధలు ఉండవు అని చెప్పింది. అదేవిధముగా మాధ్యాహ్నిక కాలము 9 గంటల నుంచి 12 గంటల మధ్య లోపల ఎవరైతే కనుక చేస్తారో అట్టి వారికి పితృ సంబంధితమైనటువంటి బాధలు, అంటే తల్లిదండ్రులకి అనారోగ్యం ఉండటము, తాతలకి ఇబ్బందిగా ఉండటము, వృద్ధులని అనారోగ్యంతో మనం చూస్తూ ఉండటము, వారికి ఈశ్వర అనుగ్రహాన్ని నువ్వు ఇవ్వాలి, నీ ధర్మము నీ తండ్రికి నువ్వు ఆరాధన రూపంగా నువ్వు చెయ్యాలి. మీకు ముందుగానే చెప్పారు, జగత పితరో వందే పార్వతీ పరమేశ్వరు, ఈ జగత్తుకి తల్లిదండ్రులు వారే, వారినే పూజిస్తే నీ తల్లిదండ్రులను నువ్వు పూజించినట్టు, నీ తల్లిదండ్రులతో నువ్వు నీకు ఉన్నటువంటి అనుబంధం ఇంకా దృఢపడుతుంది. వారు ఈ లోకములో కాదు ఏ లోకములో ఉన్నా కూడా నా యొక్క సంతతి అభివృద్ధి చెందాలి అని చెప్పి నిన్ను ఆశీర్వదిస్తారు. అదేవిధంగా మాధ్యాహ్న కాలికం తర్వాత మరలా 12 గంటల నుంచి 3 గంటల సమయమునందున కుక్షి అంటే భోజనంకు సంబంధించినది, ప్రతి ఇంటిలో కూడా ముష్టాన్న భోజనము అంటాము, అంటే వచ్చిన వాడికి లేదు అనకుండా ఆ సమయమునందున అన్నం పెట్టడము. మనము ఎప్పుడు తిన్నా ఎవరు వచ్చినా పెట్టము అని అనము, కాకపోతే అంత ఐశ్వర్యాన్ని భగవంతుడు మీకు ఇవ్వాలి, మీకే కాదు మీ కుటుంబ సభ్యులందరికీ ఇవ్వాలి. అటువంటి అద్భుతమైనటువంటి వరాన్ని పొందాలి అంటే మాధ్యాహ్న కాలిక అభిషేకము చాలా విశేషము అని చెప్పి చెప్పారు. అదేవిధముగా సాయం మరల గోధూళిక సమయం, ఈ సమయం అండి చాలా విశేషమైనటువంటిది. నీవు ఒక్క 10 రోజులు మీరు ప్రయత్నం చేయండి ఓం నమ శివాయ, లేకపోతే మీకు నచ్చిన దేవుణ్ణి ఆ గోధూళిక సమయమునందున శుచి అయి శుభ్రతతో మీరు ఒక చోట కూర్చుని 5 నిమిషాలు అలా ధ్యానం చేయండి. 10 రోజులలో మీ జీవితంలో ఎంత మార్పు వస్తుందనేది మీరు చూస్తారు. ఆ యొక్క గోధూళిక సమయము చాలా ముఖ్యమైనటువంటిదిగా ధర్మశాస్త్రము వేదము కూడా చెప్తోంది. అటువంటి గోధూళిక సమయమునందున అభిషేకం చేసినట్లయితే గనక మనకి గృహములో అనేక దృష్టి బాధలు ఉంటాయి, అనేక ధన బాధలు ఉంటాయి, అనేక రుణ బాధలు ఉంటాయి, విద్యా సంబంధించిన పిల్లలకి విద్య తక్కన ఎక్కుతుంది. మీరు గనక ఆ సమయమునందున ధ్యానమో పూజో ఏదైనా చేసినట్లయితే మీ కామ్యము తథ్యముగా నెరవేరుతుంది అంటములో ఎటువంటి అతిశయోక్తి లేదు. ఇది స్వకామ్యం నీకు, అంటే నీవు నీ భార్య నీ పిల్లలు, ఇది నీ కోసం. ముందు చెప్పినది నీ కుటుంబానికి నువ్వు చేయటం కోసం, అంతకు ముందు చెప్పినది నీ ద్వారా నీ యొక్క ప్రాంతానికి సుభిక్షం జరగటానికి. ఇకపోతే రాత్రికాల అభిషేకము భగవంతుడికి ఈ శరీరము నీకు ఈశ్వరుడు ఇచ్చినందుకు కృతజ్ఞతతో నువ్వు ఏదైనా చేసేది ఉన్నది అంటే కనుక ఈ చేత్తో అభిషేకం చేయటం, ఈ చేత్తో స్వామివారి మీద వీపూది వేయటం, ఈ చేత్తో స్వామివారికి హారతి పట్టుకుని ఇవ్వటము, ఈ చేతులతో ఈ యొక్క దృష్టితో ఈ యొక్క నుదుటి మీద స్వామివారి భస్మధారణ చేయటం ఎంత విశేషమైనటువంటి కర్మగా మనం తీసుకోవాలి చెప్పండి. దేవుడు మనకిచ్చినటువంటి శరీరాన్ని ఆ భగవంతుడు మనకిచ్చాడు, మనగా మనము వచ్చినది చాలా తక్కువ ఉంటుంది. భగవంతుడు నీకు ఈ అదృష్టాన్ని ఇచ్చాడు. మానవ జన్మ ఎన్నో జన్మల తర్వాత అద్భుతమైనటువంటి అవకాశం మానవుడికి వస్తుంది. ఆ అవకాశము సద్వినియోగపరుచుకుంటున్నాం. ఏం చేస్తున్నాం? చక్కగా ఉద్యోగం చేస్తున్నాం, చక్కగా సంపాదిస్తున్నాం, చక్కగా అభివృద్ధి చెందుతున్నాం, అన్నీ బాగున్నాయి. కానీ కృతజ్ఞతతో నువ్వు భగవంతుడికి చేసేది ఏమున్నది? ఇవన్నీ నీ అభివృద్ధులు. కుటుంబం నీ ఇంటి పేరు అభివృద్ధి చేసుకుంటున్నావు, నీ బ్యాంక్ బ్యాలెన్స్ పెంచుకుంటున్నావు, నువ్వు ఆనందంగా ఉంటున్నావు, కానీ నీకు కారకుడైనటువంటి వాడికి నువ్వైతే ఏమీ చేయట్లేదు అనే ఒక మానవ చింతన ఉంటుంది, మనందరికీ ఉంటుంది. మూలాధారానికి మనం ఏమీ చేయట్లేదని ప్రదోషకాలము, అదే మీకు ఇందాక చెప్పినట్టు రాత్రికాల అభిషేకము దీనికి చాలా ఆపన్నిస్తుంది. అదే కాకుండా సాధకులు ఎవరైతే గనక మంత్ర ఉపదేశాన్ని అనుష్ఠానం చేస్తూ ఉంటారో అట్టి వారికి రాత్రికాల అభిషేకము చాలా ఉత్తమమైనటువంటి ఫలితాన్ని ఇస్తుందండి. అదేవిధముగా రాత్రి 12 నుంచి 3 దాకా బ్రాహ్మీ ముహూర్తము, శివరాత్రికి మాత్రమే అది బ్రాహ్మీ ముహూర్తము. ఎందుకంటే లింగ ఉద్భవ కాలము అంటాము మనమందరము కూడా, మనందరికీ వాడుకలో పదము లింగం ఉద్భవించినటువంటి కాలం అని చెప్పి 12 అవ్వగానే గట్టిగా నామస్మరణ చేస్తాము. అది కాదండి, 12 తర్వాత నుంచి 3 లోపల శివుడు ఉంటాడు. 12 ఇంటికి కరెక్ట్గా గంట కొట్టంగానే ఆయన రాడు, ఆయన వచ్చేయడం ఆయనే గంట కొట్టుకోడు కదా.
కదా, ఆయనకి ఆ సమయం ఉండదు. నీకు ఆ సమయం అంతా కూడా ఆయన సంచారంలో ఉంటాడు. అప్పుడు ఏమి జరుగుతుందిరా అంటే గనక ఒక మంచి అద్భుతమైనటువంటి శక్తి ఆకాశము నుంచి పృథివీ దాకా ఒక దారముగా ఏర్పడుతుంది. ఆ యొక్క శక్తి భూమి మీద రావటం వలన మనము అభివృద్ధి చెందుతాము. అందుకని ఏంటంటే బ్రాహ్మీ ముహూర్తములో ఎవరైతే గనక అభిషేకం చేస్తారో అట్టి వారికి కోటి జన్మల అభిషేకం చేసినటువంటి పుణ్యం వస్తుంది. మనందరికీ ఒక అనుమానం వస్తుంది, ప్రతి శివరాత్రికి చేస్తున్నాం, ఎన్ని కోట్ల జన్మ పుణ్యం మనం కట్టుకుంటాము అని. మీరు ఆలోచించినది చాలా తప్పు. ఎందుకంటే నీకు పుణ్యం వస్తుంది అన్నాం, కానీ నీకు ఎన్నో కోట్ల జన్మల పాపం ఉంటుంది. అది ఒకదానితో పోదు. నువ్వు చేయటం ద్వారా నీ పిల్లలు అభివృద్ధి చెందుతారు, నీ కుటుంబానికి బాగుంటుంది. నువ్వు అలా వేడవకుండా సంవత్సరానికి ఒక పర్యం వచ్చేటువంటి ఆ యొక్క లింగోద్భవ కాల అభిషేకం చేయటం ద్వారా నీకు ఎన్నో రకములైనటువంటి సమస్యలు తొలగిపోవటమే కాకుండా అఖండమైనటువంటి ఐశ్వర్యాన్ని ఈశ్వరుడు ప్రసాదిస్తాడు. ఎందుకు ఈశ్వరుడు ఇస్తాడు అంటే ఐశ్వర్యం ఈశ్వరాదిత్యేత్. ఐశ్వర్యం అంటే ధనం ఒకటే కాదండి, చక్కటి సంతతి, చక్కగా తినటము, ఆరోగ్యముగా ఉండటము, మనము మన ధర్మాన్ని కాపాడుకుంటూ పరధర్మాన్ని గౌరవిస్తూ మనము సమాజంలో ముందుకు వెళుతూ ఉండటము, వాక్కు. ఏదైతే గనక నోటితో మనము చేసేటువంటి పాపములు అనేకం ఉంటాయి, శ్రవణము ద్వారా చేసేటువంటి పాపములు ఉంటాయి, నేత్రముల ద్వారా చేసేటువంటి పాపములు ఉంటాయి, దృష్టి, వాక్కు, అదేవిధంగా శ్రవణము, ఇవన్నీ కూడా పాపములు. ఇంద్రియాలు చేసేటువంటి పాపములు పోవాలి అంటే కంపల్సరిగా లింగోద్భవ కాలంలో అభిషేకం చేయాలి. మనము చెయ్యట్లేదు అని మనం అనుకోకూడదు. మనము చిన్న చిన్న చీమల్ని చంపుతూ ఉంటాం, ఎన్నో క్రిమికీటకాలు పోతూ ఉంటాయి, అన్నము ఎంతో వృధా చేస్తూ ఉంటాము, అనవసరమైనటువంటి మాటలు మనం అందరి గురించి మాట్లాడుతూ ఉంటాం. ఇవన్నీ తెలిసి తెలియనటువంటి పాపాలు. ఈ పాపములన్నీ పోవటానికి సంవత్సరంకి ఒక్కసారి లింగోద్భవ కాలాభిషేకం, లేకపోతే షట్కాలాభిషేకం, ఇన్ని కాలాల పాటు అభిషేకం చేయటము అంటే మనకి ఎన్నో జన్మలకి ఈశ్వరుని నేను అనుగ్రహించి ఉండాలి. నువ్వు ఈ కార్యక్రమం చేయటానికి, ఈ యొక్క విధానముగా నువ్వు అర్చన చేయటానికి భగవంతుడు నిన్ను అనుగ్రహించి ఉండాలి. నువ్వు చేయాలి అని అనుకున్నా ఎంతోమంది ఖాళీగా ఉంటాం, తప్ప చేయలేము. ఎక్కడికో వెళతాము, కాశీ వెళ్ళామండి, లేకపోతే ఉజ్జయిని వెళ్ళామండి, ఇంకో శివక్షేత్రానికి వెళ్ళామండి అంటాం. వెళ్ళి మనం అక్కడ ఉన్నటువంటి అద్భుతమైన దృశ్యాలని మనకున్నటువంటి సోషల్ మీడియాలో మనం చెప్పటం కంటే కూడా మనము ఏమి సాధన చేశాం, నీకు నువ్వు ఏమి సాధన చేసుకున్నాం అనేది మనం తెలుసుకోవాలి. చక్కగా మనము అలాంటి సాధన చేయాలి. నువ్వు చేయటం ద్వారా నీ పుత్రులు చేస్తారు, పుత్రికలు చేస్తారు, నీ భార్య చేస్తుంది, మీ నాన్నగారు ఆనందపడతారు, తల్లిదండ్రులుగా వాడు ఒక మంచి ప్రయోజకుణ్ణి కన్నామే అని అనుకుంటారు. ప్రతిరోజు చేయటము అందరికీ అసాధ్యమైనటువంటి పని. ఎందుకంటే మనము యాంత్రికమైనటువంటి జీవితంలో ఉన్నాము కాబట్టి ప్రతిరోజు చేయలేం. కానీ సంవత్సరమునకి ఒక పార్యం. ఈసారి ఎంత విశేషం అంటేనండి, శివరాత్రి శుక్రవారం పూట వచ్చినది. మహాలక్ష్మి యొక్క వారము శుక్రవారము మనందరికీ తెలుసు. అటువంటి అద్భుతమైనటువంటి రోజున శివరాత్రి రావటము, ఇలాంటి షట్కాలాభిషేకం చేసి ప్రతి మానవులు కూడా వారికి ఉంటాయి. ప్రతి వాళ్ళకి జ్యోతిష్కుల దగ్గరికి వెళితే వాళ్ళు చెప్తూ ఉంటాం, ఈ గ్రహం బాగాలేదు, ఆ గ్రహం బాగాలేదు. ఎన్ని గ్రహాలకు చేసినా ఈశ్వరుడికి అభిషేకం చేయాలి. అందుకని అటువంటి అద్భుతమైనటువంటి అభిషేకాన్ని మనము మన గృహమునందున చేసుకోవచ్చు. లేకపోతే మనకు జరిగేటువంటి దేవాలయములకు తెలిసినటువంటి ఉంటే ఆ దేవాలయంలో అభిషేకం జరుగుతుంటే చక్కగా వెళ్ళి ఆ కాలమునందున కూర్చుని చేసుకోవచ్చు. ఇంకా ఓపిక ఉంటే, మనకు తెలిసినటువంటి పండితులు ఉంటే చక్కగా సుస్వరముగా నమ్మక చమకాలు చదివేటువంటి వాళ్ళని పిలిచి ఇంటికి వాళ్ళ ద్వారా వాళ్ళ యొక్క అనుగ్రహాన్ని తీసుకుని చక్కగా చేయవచ్చు. ఈ అవకాశాన్ని మనము ఉపయోగించుకోవడం ద్వారా మీ అందరికీ కూడా అఖండమైన ఐశ్వర్యాన్ని ఆ యొక్క పరమేశ్వరుడు సదా మీకు ప్రసాదిస్తాడు అని చెప్పడంలో ఎటువంటి అతిశయోక్తి లేదు. శివశక్తి అటువంటి గొప్పది. అంత గొప్ప శక్తిని మానవులుగా మనము డెవలప్ చేసుకుంటూ ఉండాలి, మనం పెంచుకుంటూ ఉండాలి. మన సాధనలో ప్రతి సంవత్సరము కొంత ఒక్కొక్క రేణువు పెంచుకుంటూ వెళితే మన జీవితము అంతరార్థమయ్యేలోపు మనము చక్కటి ఫలితాలని పొందుతాము అని చెప్పి ఈ యొక్క
వీడియో ద్వారా మీ అందరికీ కూడా తెలియచేస్తున్నాము. మీరు చెయ్యండి, ఈ విషయాన్ని 10 మందికి చెప్పండి. చక్కగా మంచి విషయము కాబట్టి షట్కాలాభిషేకము మా యొక్క దేవాలయంలో కూడా జరుగుతోంది. శ్రీ శుభంకరి సనాతన ధర్మ ప్రచార పరిషత్ ద్వారా ఇక్కడ ప్రగతి నగర్ హైదరాబాద్ నందున, భారత్ గ్యాస్ గోడౌనందున అద్భుతమైనటువంటి దేవాలయం ఉంది. స్ఫటిక శివలింగం ఉన్నది. మా దేవాలయంలో మేము చేస్తున్నాము. చాలామంది వస్తున్నారు, ఆ రోజున కడుతున్నారు ఉన్నారు. దాంతోపాటుగా మేము కళ్యాణోత్సవం చేస్తున్నాము. 2 కాలాల పాటు ఉదయము ఒకసారి, ప్రదోష కాలమునందున ఒకసారి రుద్రహోమం చేస్తున్నాము. ఇలాంటి అవకాశము ఉన్నది కాబట్టి ఇక్కడ ఉన్నటువంటి వాళ్ళందరికీ మనకు తెలిసినటువంటి ధర్మాన్ని చెప్పి చేయిస్తున్నాము. ఎవరైతే చూస్తున్నారో, ఎవరైతే విషయాన్ని తెలుసుకుంటున్నారో వారు కూడా ప్రయత్నం చేయండి. దీని ద్వారా మీరు పొందినటువంటి ఫలితాలని మాకైతే మీరు చెప్పనక్కర్లేదు, మీ మనసుకు తెలుస్తుంది. ఎంత అద్భుతమైనటువంటి ఫలితాన్ని పొందాం, ఒక మంచి విషయాన్ని తెలుసుకున్నామని అనుకుంటారు. అందరం అభిషేకం చేయటము ఓ అలా పొయ్యండి అంటంగానే పోయటం కాదు. ఎక్కడ పడితే అక్కడ శివలింగాలు ఉన్నాయి కదా అని చెప్పి మనము ఏ వస్త్రాలతో పడితే ఆ వస్త్రాలతో అభిషేకం కూడా చేయకూడదు. శివుడు చాలా గొప్ప శక్తివంతుడు. అంత గొప్ప శక్తివంతుణ్ణి నీవు చాలా శ్రద్ధగా భక్తిగా ఆచరించినట్లయితే గ్రహ బాధలు, మానసిక బాధలు, రుణ బాధలు ఇవన్నీ తొలగుతాయి. వీటితో పాటుగా సమాజంలో ఎన్నో జీవరాశులని పోషించినటువంటి వాళ్ళు అవుతారు. అందుకని యావత్ భక్తవాళి కూడా ఈ యొక్క శివరాత్రిని మీకు అనుగుణముగా చేసుకుని మీ ద్వారా సమాజాన్ని ఉద్ధరిస్తూ చక్కగా ఈశ్వరాభిషేకం చేయండి. కలియుగమనందున ఈశ్వరుడిచ్చినటువంటి గొప్ప వరాలు ఇంకా ఏ భగవంతుడు ఇవ్వడు అని చెప్పడంలో ఎంతోమందికి నిదర్శనం ఉన్నది. ఇవాళ నేను చెప్పక్కర్లేదు, మీ అందరికీ కూడా తెలుసు, మీరే పొంది ఉంటారు. ప్రతి మానవుడి ఇంట్లో, ప్రతి ధర్మముగా ఉండేటువంటి వాళ్ళ ఇంట్లో ఈశ్వరుడి చిత్రపటం ఉంటుంది. ఏ దేవుడు ఉన్నా లేకపోయినా నేను ఇప్పటిదాకా చూసిన ప్రతి వాళ్ళ ఇంట్లో ఈశ్వరుడి ఫోటో ఉంది. అంటే అంత గొప్పగా ఆయన అనుగ్రహిస్తాడు. ఇవి చేయటము ద్వారా ఇంకా మీరు ఆయన అనుగ్రహాన్ని పొందుతారు తప్ప ఎటువంటి కీడు మీకు రాదు. అందరూ చెయ్యండి, అందరికీ చెప్పండి. షట్కాలార్చన అనేది చాలా విశేషమైనటువంటి కార్యక్రమము. ఈ శివరాత్రి చాలా విశేషమైనటువంటిది. 6 మాసాలు శ్రావణ మాసం కింద కృష్ణ జయంతి వచ్చి ఉంటుంది. ఆ రోజున విష్ణుమూర్తి సంకల్పానుసారముగా శివుడు ఈరోజు ఉద్భవించాడు అని చెప్పి శివుడు శివపురాణంలో ఉన్నది. శివుడు ఉద్భవ కారణం, అంటే ఆయన ఒక తేజోరూప ఉద్భవ కారణము కాబట్టే శివరాత్రి అంటారు. ఈ యొక్క రాత్రి అమోఘమైనటువంటి రాత్రిగా మనము తీసుకుని మనకి ఉపయోగపడేటట్టుగా ఈ కలియుగమునందున మనము చేయాల్సిన అవసరము మనందరికీ ఉన్నది. అందరూ చేయండి, ఈశ్వరానుగ్రహాన్ని పొందండి. సర్వే జనా సుఖినో భవంతు. ఓం స్వస్తి. నమస్కారం.